สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยอีกคือเก่าในทางช่องยูทูบเนาะ มื้อนี้เจ๊ตาลาวพัฒนาค่ะ วันที่ 2 เนาะมื้อนี้ เห็นอยู่นี่ประวัติของล็อกกิ๊กค่ะ เลขล็อกกิ๊ก วันที่ 30 เนาะค่ะ ลาวพัฒนาออก 309 ล่าง 70 สองตัวหลุด สามตัวหลุดเนาะพี่น้อง บ่เป็นหยัง เจ๊ตาเป็นกำลังแรงใจให้คือเก่าค่ะ หลุดแล้วหลุดเลย เอามาเบิ่งสองงวด วันที่ 28 มาอยู่ค่ะ มือใหม่ค่ะ มือใหม่มาแล้ว วันใหม่ไปต่อเนาะ วันใหม่ไปต่อค่ะ กับเลขล็อกกิ๊ก วันที่ 2 เตรียมแคปหน้าจอค่ะ เอฟซีล็อกกิ๊ก ลาวพัฒนาค่ะ กราบขอบบุญขอบคุณล็อกกิ๊ก สาวน้อยหน้ามน คนน่าฮัก คนขยันค่ะ สาวน้อยหน้ามน น่ารักคนขยัน มาไปตามต่อกับเพิ่น ลาวพัฒนา เป็นของมื้อแลงเนาะค่ะ มื้อนี้เป็นวันจันทร์เนาะค่ะ วันจันทร์ เลขล็อกกิ๊กค่ะ วิ่งรูดเพิ่นให้มา 1 1 ตัวเดียวเนาะค่ะ สองตัวสี่หาง 12 14 17 19 ค่ะ สามตัวสองหาง 012 019 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก แคปหน้าจอไว้ลุ้นมื้อแลงเนาะค่ะ 2 ทุ่มครึ่ง ลาวพัฒนาออก คลิปนี้ก็มีสี่เซียนดังคือเก่าค่ะ เลขล็อกกิ๊ก เซียนซุ่ม เซียนหนุ่ม เซียนจิระค่ะ สี่เซียนดังเหมือนเดิม ใครชอบของผู้ใดถ่าแคปหน้าจอของผู้นั้นเนาะค่ะพี่น้อง เอาไปลุ้นกัน ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เซียนซุ่มค่ะ ประวัติของเพิ่น เซียนซุ่ม ลาวพัฒนา ประวัติของเพิ่น 30 เนาะค่ะ ลาวพัฒนาออก 309 สามตัวบน 70 ล่าง สองตัว วิ่งรูดสองตัว หลุดสามตัว หลุดค่ะ กราบขอบบุญขอบคุณเซียนซุ่มเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เซียนซุ่มลาวพัฒนาวิ่ง มาต่อกันวันที่ 2 มื้อนี้ค่ะ มื้อนี้มื้อใหม่ วันใหม่ไปใหม่เนาะค่ะ เซียนซุ่มวิ่งรูดเพิ่นให้มา 0 กับ 1 ค่ะ 0 กับ 1 สองตัวสี่หาง 10 02 12 05 ค่ะ เบิ้ล 00 กับ 11 221 221 ค่ะ 202 125 แคปหน้าจอไว้เด้อค่ะ ไผจะไปกับเซียนหนุ่มมื้อแลง วิ่งรูดเพิ่นกะเด่นทั้งสองตัวค่ะ 0 กับ 1 วงกลมให้เท่ากัน สองตัวค่ะ เพิ่นเน้นให้ 12 กับ 05 เน้นให้หางเดียวค่ะ 125 แคปหน้าจอค่ะ มีเอฟซีเพิ่นบอกเข้ามาว่า เจ๊ตาอย่าเอาปากกาซี้เด้อ ลายตา ว่าซั่น เพิ่นบอก เอาตามใจเอฟซีค่ะ อย่าเอาปากกาซี้หลาย ลายตา ว่าซั่นเพิ่นว่า ก็บ่เป็นหยังค่ะ ติชมมาได้เนาะ เจ๊ตาก็จัดให้ค่ะ บ่ซี้บ่บอก มีแต่อ่านไปโลดเนาะพี่น้องเนาะ อ่านแจ้งตัวเลขไปโลดเนาะ แนวทางไปโลดแม่นบ่ คอมเมนต์เข้ามาได้ค่ะ บอกเจ๊ตามาได้ อันใดที่บ่ชอบเนาะ เซียนซุ่ม แคปหน้าจอแล้วมาเป็นใหม่ค่ะ ไปต่อเป็นของใคร ลายตาอย่าเอาปากกาซี้เด้อเจ๊ตา ว่าซั่น จัดให้ค่ะ สวนไปสวนมาอยู่ติ บอกมาได้ค่ะ น้อมรับทุกคำติชมเนาะ เอฟซีที่เมตตา เข้ามารับชมรับฟังบอกกันได้เนาะ พี่น้องป้องปาย คุณป้าคุณลุงบอกกันมาได้ค่ะ เซียนหนุ่มค่ะ เซียนหนุ่ม วันที่ 30 ที่ผ่านมา 039 สามตัวบน 70 ล่าง วิ่งหลุด หลุดค่ะ สองตัวหลุด เบิ้ลหลุด สามตัวหลุดไป ไม่เข้าไม่มา มาตามต่อใหม่เนาะค่ะ มาไปใหม่ มื้อนี้วันที่ 2 เนาะ มาไปใหม่กับเพิ่น วันที่ 2 เป็นวันจันทร์เนาะค่ะ เอฟซีของเซียนหนุ่มเตรียมแคปหน้าจอค่ะ วิ่งรูดค่ะ เพิ่นให้มาเซียนหนุ่ม 2 กับ 3 สองตัวสี่หางค่ะ 23 34 24 35 เบิ้ล 22 33 ค่ะ สามตัวสามหาง 223 235 324 วิ่งรูดค่ะ วงกลมให้สองตัวเดียว รองสาม เน้นสองตัวค่ะ 23 กับ 34 เน้นสองหาง 23 กับ 34 เด้อค่ะ เซียนหนุ่ม 223 ค่ะ สามตัวสองหาง 324 เน้นสองหางเนาะค่ะ ที่วงกลมไว้ล่ะค่ะพี่น้อง ตัวเน้นของเพิ่นเนาะ ตัวเน้นตัวเจาะเพิ่น ของเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ เซียนจิระ เซียนจิระค่ะ เอฟซีเซียนจิระ เตรียมแคปหน้าจอ วันที่ 30 ที่ผ่านมา 039 สามตัวบน 70 ล่าง ของเพิ่นเข้าไปศูนย์เนาะค่ะ ศูนย์บนศูนย์ล่าง เอฟซีเท่าใดก็ดีใจนำเนาะ คันมีผู้ใดวิ่งไผตามนำเพิ่นเนาะค่ะ ถ้ามีผู้ใดยังตามของเซียนจิระอยู่ก็ดีใจนำ ถ้ามีไผได้ บ่ได้เฮาก็มาใหม่ไปต่อค่ะ ไปต่อวันนี้วันจันทร์ หลุดไปสองงวดติด เจ๊ตาเป็นกำลังแรงใจให้กันค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ เป็นเพียงแนวทางเนาะ เอามาต่อมื้อนี้ค่ะ เซียนจิระ ลาวพัฒนา ลาวพัฒนาค่ะ ต่อเซียนจิระ วิ่งรูดเพิ่นให้มาค่ะ เก้า เก้าตัวเดียว สองตัวสี่หางค่ะ 92 98 92 98 ไปต่อค่ะ เซียนจิระ วิ่งรูดเก้าเนาะค่ะ สองตัวสี่หาง 92 98 91 90 เบิ้ล 99 สามตัวสองหางค่ะ สามตัวสองหาง 292 298 ค่ะ เซียนจิระ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามาติดตามรับชมรับฟัง มาให้กำลังแรงใจเจ๊ตาเนาะค่ะ ติชมเข้ามาได้บอกมาได้เนาะค่ะ น้อมรับทุกคำติชม กราบขอบบุญขอบคุณหลายๆ ไปต่อกันมื้อแลงลาวพัฒนา ขอให้โชคดีกันทุกคนเนาะค่ะ มื้อแลง 2 ทุ่มครึ่ง ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนเนาะค่ะพี่น้อง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ